부동산 직거래 부동산 119. 전북 무주군 설천면, 황토전원주택 매매, 고급 별장주택급 매매, 황토주택, 시골집급 매매, 고급 단독주택급 매물. 900평 넓은 토지에 벽체는 청양산 고강도 흑벽돌을 사용했고 독일 시스템 창호를 사용했으며 바닥은 게르마늄, 황토, 강마루를 사용했습니다. 실내는 전체적으로 편백나무로 마감을 해서 건강에 좋은 집입니다. 방 5개, 화장실 4개 있고 다락방, 정원, 벽난로가 있습니다. 덕유산, 민주지산, 청량산 등 유명산이 인근에 있고 소음이 없고 혐오시설이 없는 청정지역입니다. 5. 무주군청 5분 거리, 남대전 40분 거리로 편의 시설 이용하기 좋습니다. 2018년 지은 전원주택인데 이 집에 살면서 2년 만에 건강이 회복되어 다시 일을 하기 위해 내놓습니다. 마음이 지치신 분, 건강회복이 절실하신 분, 산수 좋은 별장을 소유하시고 싶은 분에게 적합한 건강에 좋은 황토전원주택, 고급 별장주택입니다. 토지면적 2975제곱미터 901평. 건축면적 165제곱미터 50평, 부동산 직거래. 집 구할 땐 부동산 119 중개수수료는 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 주택 전월세 등록비 무료. 검색창에 부동산 119. 부동산 직거래 부동산 119. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단에 더보기 클릭하세요. 부동산 119, 국내 1위 부동산 직거래, 구독, 좋아요, 클릭 부탁합니다.